চাচা নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, আছইন নি বালা? বেশ বালা নায় রে বাবা, খুব একটা জ্বালাত আছি। তোর চাচিরে লইয়া খুব একটা জ্বালাত আছি। বুঝছি না চাচা, আবার কইন চাইন। তোর চাচিরে লইয়া খুব একটা জ্বালাত আছি। কেনে বা চাচা, কিতা অইছে আবার চাচিরে লইয়া? দুঃখর কথা আর মনো করিস না। আর অনো যাইবার ওটা খাইয়া। আরে আমার বাপে তো না করে, কথা করে, কথা করে। এই সেই। পেট খারাপ আছে, আজকে রে বাবা বড়াইলেছে। ইয়া আল্লাহ, ই কিতা কও বা, কিতা অইছে চাচির পেটো? পাতলা পায়খানা ছুটিছে ওরা, বমি টমি করিয়া। এ হে, তে তো ডাক্তার দেখাইতায় বা। ডাক্তার দেখাইতায়। এখন তো সিজন অইলো গিয়া পাতলা পায়খানার। দুইটা নু দেখাইলাম, খাইনো খাইলাম। যে যেটা দিত, খালি খাইতো, খালি খাইতো। খাইয়া যাইতো খায় না, আর করে বমি। ওই তো ঠিক তো। বমি জারতে না পারলে তো খাওয়া ঠিক নায় বা। ঠিক নায় নি? খালি, খালি দুধ আনিয়া দুধর চা খায়। আমি খাই ফিকাসর, তাই খায় দুধর চা। দেখছো নি চাচা, কত সুন্দর কথা কইছইন। দুধর চা খাইলে তো আইও অইবো, গ্যাস্ট্রিকও তো অয়। ওই। আমি রে বাবা, তোর চাচিরে লইয়া যে বিপদো আছি। বিপদ কেনে বা? ইতা বেমার আজার তো আল্লার দান বা। ইতা তুমি অত ঘাবড়াইও না, একটু ভরসা রাখো। গুয়া খাই অত খা। গুয়া খাইন? গুয়াও খাইন? ও, গরুর লাখান চাবায় রে বেটা, আস্তা দিন আমি তুরা গুয়া খাই খালি, এক জোড়া খালি গুয়া খাই। ও আচ্ছা, চাচায় তো এক জোড়া খাইন। আর আপনার ইয়ো চাচিয়ে দিন রাইত খালি চাবাইন? হুতে সময় খায়। হুতে সময় খাইন? দেখরাইন কি জাত নেশা অইছে অখনকুর বেটিন্তর। আর যদি উঠি যায়, তে তার জন্য বান লাগিছে। বান লাগবো তো, হুতিয়া গুয়া খাইলে তো বান লাগবো। আমি গুয়া খাই না হুতলে। না, না, হুতলে গুয়া খাইও না রে বা। বাবারে, আমি গুয়া খানি ছাড়ি দিছি। আর খাই না, গ্যাস্ট্রিকে ধরবো। ঠিক আছে, গুয়া খাইলে তো সমস্যা বা, বহুত ধরনর সমস্যা, ঠিক নায় নি? আমি অখন যদি যাই, তাহলে এই ইয়ো করো বা, চাচির পাতলা পায়খানা, স্যালাইন ট্যালাইন ওটা খাবাইছো নি? তোর বাপে কিতা কিতা খাবার, আমি তার নাম চিনি না। নাম চিনি না? তা তো স্যালাইন ট্যালাইন মনে হয়। দিলে। স্যালাইন। স্যালাইন আর কথার নাম? স্যালাইন আর ওটা ফ্লাজিল আইনা খাবাই। পাতলা পায়খানা বা, অখন পরিবেশ খারাপ, আবহাওয়া চেঞ্জ অইছে না নি? চাইরো বা পাতলা পায়খানা ছুটিছে। ও চাচা, তে নি চাচিয়ে কাঁচা আম টাম নি বেশি খাইছইন বা, আম টাম খাইলে নু আবার পাতলা পায়খানা ছুটে। আমি খাই না রে বাবা, আমি খাই না ইতা দৌড়াইয়া। আমি তো টাকা কিয়া করি না, ব্যাং তো আমি খালি তাই রাখি, খাইস না, খাইস না, তারপরে তারা তাই খায়, খাই আমারে বিপদো ফালাই দে বেটা। যন্ত্রণা চাচি রে। তুমরার বউ নাই নি বেটা? না বা, আমরার তো বউ নাই। এক পাশা বাসি সর দে বেটা। ও তাহলে খালি খরচ, খালি খরচ, অতটা খরচ। ইতা fungus, fungus, fungus. Fungus আনা লাগে। তেল দিয়া তেল আমার ঘরো গেলে এমে অত ফুটা অত লাগি গেছে তেল। ওলা তেল দি তো সারছি ডান দিটা তোর, তুই একদিন গিয়া দেখবে আতে উঠে লাগি রইছে। তো তেল দিয়ে তোর হাড়ি অত উঠা দিলে তেল। তো আমার হাত বুড়ি যায়। আমি না করি তো বা শুনে না। লাগি গ্যাস্ট্রিকে মরে। কিতা করতাম রে বাবা, এখন খো আমার ভালা লাগে না। ঠিক তো বা, এক বেটা, এক মানষে কত যন্ত্রণা জারতো। ও শরীরে কত যন্ত্রণা জারতো, সংসার, সংসার কিলা। না, বইতে বইতে এমনে আগুন উঠে। ওই তো, সারাদিন তো বুয়ার কাম নাই নি আপনার? আপনে তো চাকরি করইন মনে হয়, বুয়ার চাকরি। তো সারাদিন বুয়ার মাঝে, এর মাঝে যন্ত্রণা। এখন আমার টেকা শেষ অই গেছে। টেকাও তো নাই। তে কিতা বা, টেকা 200 নেও আমার গেছ থাকি নিয়া। ইয়রে দিনার ডাক্তার আইনা দেখাইলাও। তুই এখন, তুই 200 টেকা দেস না, আমি এখন বিমান আনতাম। হায় রে, ঘরো তুমার বেটি বেমার আর তুমার লাগছে রং। বিমান আমার লাগি নায় বেটা, ইখান ভাতিজা লাগিয়াম খেলাইতো। ও, ভাতিজারে আইনা দিতা নি? হ্যাঁ। টেকা ধার করি নিয়া বেটির চিকিৎসা না করাইয়া বিমান আইনা দিতা নি? হায় রে বাবা রে। দুইটা ফুয়া। আপনার ভাতিজা দুইটা নি? ও, এগু ভাতিজা, এগু দুষ্ট। এগু দুষ্ট লাগে আনু। এখন বাঁচি গেল কি আমি। এ বালা তাহলে বাবা, দেখি তোর চাচিরে ডাক্তার দেখাইতে পারি। ও এতে আর দেখো, উইও ডাক্তার উক্তর গেছে যাইতা পারইন নি, বুঝছইন নি? আর কিতা অইলো না অইলো তা জানাইন যান। তুই তোরা টাকা ধার দেস না হানে। দিন পরে দিলাইমু বেটা, যেবলা বিদেশ যাই না নি, এবলা তোরে দিয়া যাইমু কি? ও, 2 দিন পরে দিরায় না, অত লম্বা ডেট রে বাবা, ও কইলায় 2 দিন পরে, আর অখন কইরা বিদেশ যাওয়ার সময় দিবা। আচ্ছা, নিও কি, কত নিতায়, কত নিতায়? হ্যাঁ? কত নিতায়? 250 টাকা দিলে। 250? 250 অইবো নি, পারবায় ডাক্তার দেখাই আইতায়? ও, দিনার ডাক্তার বেটা। দিনার ডাক্তার আপনার কিতা? হ্যাঁ? দিনার ডাক্তার আপনার কিতা, সম্পর্কে কিতা? আমি জানি না, হে জানে। হে তার মোটরসাইকেল আমারে দিয়ে চালাইতে। ও, তে তো বন্ধু সম্পর্ক। সম্পর্ক বালা। হায় রে, লেইর গটি বাতাইছে রে বা অনো। হুন্ডার চড়তায় করি। নায় নি? তুমি রে বা, আচ্ছা, তুমার কারবারটা দেখলে। তার বালা যাউক্কা, দেখউক্কা, যাউক্কা, হ্যাঁ? আর কিতা অইলো না অইলো আমারে জানাইন যান, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।